สวัสดีค่ะ ออนิสาแฟมิลี่รายงานตัวคือเก่าเด้อค่ะ สวัสดียูทูบด้วยค่ะนะคะ สวัสดีเพื่อนๆ เอฟซีของน้องคำหล้าคือเก่าเด้อค่ะ ทั่วโลกทั่วประเทศเลยเนาะนะคะ คุยกันคือเก่าค่ะ คุยกันแบบนี้เวลานี้อยู่ทุกมื้อทุกมื้อเนาะนะคะ สิบ่ให้ได้คุยได้จังใดนะคะ เพราะว่ามันก็มีแต่ข่าวดีๆ เข้ามาทุกมื้อทุกมื้อเนาะ มีข่าวดีเข้ามาทุกมื้อทุกมื้อ แล้วก็มีเรื่องดีเข้ามาทุกมื้อทุกมื้อเนาะ มันก็ต้องคุยกันตัวเนาะนะคะ เพราะว่าตัวบ่ได้มีเรื่องอีหยังนะคะ ตัวบ่ได้มีหยัง ตัวบ่ได้มุ่นอุ้ยปุ้ยนะคะ ตัวก็ต้องคุยนะคะ ต้องคุยธรรมดาเนาะนะคะ เรื่องงานบุญ เรื่องอีหยัง เรื่องบุญ เรื่องอีหยังนะคะ ซื้อเก้าอี้เข้าวัดกันแด่หยังแด่พวกโตนะคะ แล้วก็มีงานนะคะ น้องก็กำลังจิ ข้างหน้า ข้างหน้านะคะ ข้างหน้านะคะ ยังมีอีกหลายหลายเรื่องนะคะ แต่ก็บ่อยากเว้าดอกนะคะ อยากจะมาเว้าตอนนี้ก็อยากจะเว้าแล้ว เรื่องนี้อีกหลายเรื่อง เรื่องที่ว่าดีใจ ดีใจ หลายเรื่องรออยู่ข้างหน้านะคะ แต่ตอนนี้ก็อยากจะคุยเรื่องนะคะ เรื่องเพลงก่อนนะคะ กอดใจให้หล้าแน่ ก็ช่วยกันปั่นคือเก่าเด้อนะคะ อย่าละเด้อนะคะ ช่วยกันปั่นเนาะนะคะ แล้วก็เพลงอย่ากอดผัวเขานะคะ เร็วๆ นี้เด้อค่ะนะคะ ตอนนี้ก็ยังบ่เรียบร้อยเท่าใดเนาะนะคะ แต่ว่าเร็วๆ นี้แหละค่ะ อย่ากอดผัวเขานะคะ จังหวะโจ๊ะๆ เนาะนะคะ แล้วก็ซื้อบัตรซื้อปีกันคือเก่าเด้อ ขายบัตรคือเก่า วันที่ 29 เนาะ อีก 2 มื้อเนาะ อีก 2 มื้อนะคะ 29 เนาะนะคะ ศิลปินผู้ไทยเนาะ จากอุดรเนาะ อยู่อุดรเนาะนะคะ อีก 2 มื้อนะคะ ซื้อบัตรซื้อปีกันหรือยังเนาะ พี่พลอยเข้าไปรอในกลุ่มเรียบร้อยแล้วเด้อนะคะ ก็อันนี้แหละ ก็ยังว่าอยู่เรื่องดีๆ นี่แหละนะคะ พวกตัวก็มีแต่เรื่องดีๆ นะ บ่มีเรื่องอีหยังนะคะ แล้วพวกตัวก็พลังบวกนะคะ แล้วก็พวกตัวก็บ่ ใครล้มแล้วอย่าข้าม คนล้มแล้วอย่าข้าม แล้วก็บ่ข้ามไผนะคะ บ่ข้ามไผ เป็นกำลังใจให้นะคะ แล้วก็อย่ามาว่าซุมเฮา อย่ามาว่าซุมโตเนาะนะคะ อย่ามาว่าซุมโต อย่ามาว่าซุมเฮานะคะ ว่ามันเป็นไปบ่ได้เด้อนะคะ มันเป็นไปบ่ได้เด้อนะคะ อย่าไปเว้าไปทั่วนะคะ อย่าไปเว้าไปทั่วนะคะ มันบ่ดีนะคะ ถ้าเว้าไปแล้วมันก็สิเข้าตัวเองเนาะนะคะ ก็เลยบ่อยากให้เว้าประมาณนี้เนาะนะคะ บ่อยากให้มาว่าพวกเฮาจังซี่น่ะนะคะ พวกเฮา พวกข้อยก็บ่ได้ไปว่าของเจ้า แต่บางคน เอฟซีบางคนก็เข้าไปฟังอยู่เด้อ บ่ใช่ว่าบ่ฟัง เขาฮู้อยู่ แต่ว่าเขาก็บ่เอามาเว้าเนาะนะคะ เขาก็ฮู้อยู่ เขาก็เข้าไปฟังพวกเจ้าเว้ากันอยู่เนาะนะคะ มันบ่ลงโตกันก็บ่หยัง ก็เรื่องของเจ้าอยู่ดีล่ะ บ่ลงโตมันก็เรื่องของเจ้า บ่แม่นเรื่องของพวกข้อยนะคะ ก็บ่ได้ว่ากันเนาะนะคะ แต่ว่าก็อย่าเอาพวกข้อยเข้าไปเกี่ยวนำก็แล้วกันนะ บ่ต้องเอาพวกข้อยเข้าไปเกี่ยวนำนะคะ พวกข้อยมีแต่สิ่งดีๆ รออยู่นะ กอดใจให้หล้าแน่ อย่ากอดผัวเขานะคะ เดี๋ยวก็ปั่นพร้อมกันเลยเนาะ แล้วก็จะมีอีกเด้ ฮู้สึกว่าสิมีอีกประมาณสองเพลงหรือสามเพลงเนาะ อาจารย์เพิ่นกำลังแต่งให้อยู่เนาะนะคะ สองเพลงหรือสามเพลงนี่แหละนะคะ ได้ข่าวมา บ่ได้ข่าวมาดอก เรื่องจริงเลยล่ะนะคะ สองเพลงหรือสามเพลงนี่แหละนะคะ เตรียมไว้ให้น้องเนาะนะคะ เตรียมไว้ให้น้อง แล้วก็มีข้างหน้าอีกวันที่เท่าไหร่นะ น้องก็จะได้รับเชิญไปรับอีหยังก็บ่จัก ไปรับอีหยังก็บ่จักนะ มีแต่ข่าวดีๆ ทั้งนั้นเนาะ น้องรับเชิญไปรับอีหยังก็บ่จักนะคะ แบบว่า เอา อันนี้เอิ้นว่าจังใดล่ะ แม่นบ่ล่ะนะคะ ถ้าบ่จริงนะ เขาบ่ติดต่อมาดอกนะคะ ถ้าเรื่องบ่จริง เขาบ่ติดต่อมาดอกนะคะ เขาต้องเอาคนที่ว่าเรื่องจริงเท่านั้นนะคะ แล้วเอาคนที่ว่ากระแส มีกระแสเท่านั้นนะคะ ก็สิคัดเลือกแต่คนที่มีกระแสเท่านั้นนะคะ แล้วก็จะติดต่อมาหาเรานะคะ ก็จะมาถามพวกเราว่าเนาะ ว่าพวกโตมีกระแสนี่ว่าสิจังใดจังใดนี่ว่าซั่นเถาะนะคะ เขาก็ต้องติดต่อมาหาก่อนนะคะ บ่ใช่ว่าอยู่ๆ มาโตสิไปเลยเด้นะ บ่ได้นะคะ บ่ใช่ว่าอยู่ๆ มาโตสิไปเลย มันก็บ่ได้นะคะ เพราะว่าเขาต้องมีการ ต้องเบิ่งกระแสเฮานำ ว่าจริงแบบที่ว่าเป็นข่าวเป็นอีหยังบ่จังซี่เนาะนะคะ ตอนนี้น้องก็บ่มีหยังนะคะ ก้าวหน้าไปเรื่อยๆ นะคะ ก้าวหน้าไปเรื่อยๆ นะคะ ไหลไปเรื่อยๆ นะคะ ไหล ไหล ไหลมาเทมานะคะ คำว่าไหลนะคะ ไหลมาเทมาเด้อนะคะ ขอบคุณเพื่อนๆ หลายๆ คนเด้อที่ตั้งให้นะคะ ตั้งชื่อว่าคำไหลคำหลวงนะคะ ที่ว่าตั้งชื่อคำไหลคำหลวงนะคะ มันก็ไหลมาอีหลีเว้ยเฮ้ยนะคะ บ่น่าเชื่อเลยนะคะ ก็ยังว่าถืกใจอยู่เด้นะคะ ว่าสายทางพุ้นน่ะนะคะ สายจอบน่ะเนาะ เขาตั้งชื่อให้คำไหลคำหลวงว่าซั่นเด้นะคะ เฮ็ดอีหยังก็หกก็ตอแหลหมด ว่าซั่น แล้วก็อิหยังก็ต้มตุ๋น ต้มตุ๋นอิหยังหมดนะคะ สารพัดที่เขาจะว่ามาแล้ว โตก็ผ่านตรงนั้นมาแล้วนะ โตก็บ่เห็นเป็นอิหยังเด้ล่ะเนาะ โตก็ผ่านกันมาหมดทุกคนแล้วเด้ล่ะ น้องก็ผ่านมา เอฟซีก็ผ่านมา บ่เห็นเป็นหยัง เอฟซียิ่งบ่เป็นหยังเลย นะคะ เอฟซีก็คอยเบิ่งน้องตลอด ทุกวิถีก้าว ถ้ามื้อไหนน้องบ่ไลฟ์สดสักมื้อสองมื้อเนี่ย เอ้ย จ่มกันแล้วนะคะ น้องหล่าบ่ไลฟ์สดเลย น้องหล่าบ่ไลฟ์สดเลย แต่ว่าบางเทื่อน้องเขาก็ไลฟ์เด้อ ก็ไลฟ์ทางเฟซบุ๊กนะคะ ไลฟ์ทางเฟซบุ๊กนะคะ ถ้าเกิดว่า ถ้าใคร ถ้าเข้าไปค้นหา ถ้าเข้าไปนั่นได้ ก็อยู่ในเฟซบุ๊กนั่นแหละ น้องเขาจะไลฟ์ในเฟซบุ๊กนะคะ มื้อนี้น้องเขาก็ไลฟ์ในเฟซบุ๊ก พี่พลอยยังบ่ได้เข้าไปเบิ่ง แต่ว่าเดี๋ยวเข้าไปเบิ่งย้อนหลังได้ บ่เป็นหยังเนาะนะคะ แม่นกน้อยก็ไลฟ์เฟซบุ๊กนะคะ มื้อนี้เห็นอยู่นะคะ แต่ว่าพี่พลอยก็ยังบ่ได้เข้าไป เพราะว่ามันยุ่งอะ มันเข้าไปบ่ได้ มันเข้าไปบ่ได้ มันยุ่งอยู่นะ แล้วทีนี้เดี๋ยวว่าพี่พลอยว่าเดี๋ยวสิเข้าไปเบิ่งย้อนหลังให้น้องอยู่เนาะนะ เอ้ย บ่จักว่าสิคุยอิหยัง มันมีแต่เรื่องดีๆ แล้ว บ่มีอิหยังสิคุยเนาะนะคะ มีว่าเป็นกำลังใจให้น้องเขา วันที่ 29 ซื้อบัตรซื้อปี้นะคะ ศิลปินผู้ไทยเนาะนะคะ ที่ 29 เนาะ เล่นอยู่อุดรเนาะนะคะ ซื้อบัตรซื้อปี้เนาะ น้องหล่าเป็นศิลปินรับเชิญเนาะนะคะ ก็เท่านั้น บ่มีอิหยังเนาะนะคะ แล้วก็นะคะ ก็ลืมปั่นเพลงให้น้องนะคะ กอดใจให้หล่าแน่ อยากกอดผัวเขาเร็วๆ นี่แหละเด้อนะคะ เร็วๆ นี่แหละ บ่ต้องย้าน มาแน่นอนนะคะ เอฟซีพลังบวกก็ช่วยกันเชียร์ ช่วยกันผลักดันน้องเนาะ จับไม้จับมือกันแน่นๆ เนาะนะคะ บ่มีอิหยัง พวกโตบ่มีอิหยังนะคะ บ่มีอิหยังทั้งนั้น พวกโตบ่ได้ไปว่าใครเด้ พวกโตบ่ได้ไปว่าเขาเด้ พวกโตมีแต่ว่ารับนะ รับมือ ยอมรับจังซี้นะ รับมือไว้ ว่าแต่เขาสิว่าจังใดก็ซ่างเขา ผลสุดท้ายคำที่ว่าเขาว่าก็ย้อนเข้าไปหาเขาหมดนะคะ โอ้ย คำที่เขาด่าก็ย้อนเข้าไปหาเขาหมดนะ จักกี่นาทีแล้วเนาะนะคะ ย้อนเข้าไปหาเขาหมด พี่พลอยก็เป็นตาอยากหัว เขาอยากว่าก็ซ่างเขานะคะ ได้ยินข่าวอยู่ดอกนะคะ ว่าเขาจังใดกัน แต่ว่าโตก็บ่ซ้ำเติมผู้ใดเนาะนะคะ แล้วผู้ใดก็อย่ามาว่าข่อยเด้อนะคะ อย่ามาว่าเอฟซีพลังบวก อย่ามาว่าน้องหล่าเด้อนะคะ มันบ่ได้เข้ามาฮอดนะคะ มันตีกลับไปหมดนะคะ มีอิหยังก็ตีกลับไปหมด ก็ยังว่าเด้ อย่าเอาชนะกัน เอาชนะกันมันบ่ดีนะคะ ยอมแพ้นะคะ ยอมแพ้ไปสักข้างหนึ่ง บ่มีใครเอามาชนะกันนะคะ เจ้าก็จะเอาชนะข่อย พวกข่อยอยู่นั่นล่ะนะ จะเอาชนะพลังบวกอยู่นั่นล่ะ จะเอาชนะเอฟซีพลังบวกให้ได้ แต่ผลสุดท้ายมันก็เป็นบ่ได้นะคะ มันเป็นไปบ่ได้นะคะ เพราะว่ามันเรื่องแบบ มันเหมือนแบบเรื่องโกหกอีหยังนะ มันจะเอามาชนะได้บ่ แม่นบ่ล่ะ เรื่องที่ว่าปั้นขึ้นมาทั้งนั้นนะ กูจะต้องชนะ กูจะต้องชนะ ผลสุดท้ายเจ้าก็เว้าอยู่ว่า ชนะแล้วขาดลอยว่าซั่นเด้ ชนะขาดลอยว่าซั่นเด้ ข่อยก็บ่ฮู้ว่าชนะอีหยังคือกันนะคะ ข่อยยังบ่ฮู้เลยว่าชนะอีหยัง มีแต่ว่าพวกเจ้าเว้ากันชนะขาดลอยว่าซั่นเด้ เป็นตาอยากหัวเนาะ โอ้ยเนาะ